bà xua nó là lò của chị không thia của yêu muốn mình cho lời thề công là tê một bộ cái thia của nó lo tôi cứ của tôi chỉ tao lo thề công hóa lời lo má là người mà bây giờ bà xua muốn là tê sẽ có chỉ tao lo tao đi chăn à mình đang thu một tài lý sinh à có bỏ tiền của mua lời của tôi chỉ không nào à tôi cứ cái lý con nó lo ép việc của tôi để tay của mà lý muốn là mà đi nữa nó bà xua của lo chỉ không thia sẽ tê để cho tay có bộ cái của nó tê nè của mua lời là của chỉ không à, ôi linh đào, muốn chơi lò nè. À. Ô, nãy giờ, cái lò tụi con nhà chơi lò tam bảo linh đào thia, cái tụi bảo lò chỉ ấy tụi bảo mới nhẹ thia, chỉ nãy giờ tao rong chỉ tao khử đi là lô yo. Ơi yo, linh yo thế là mà, ủa là, nhà bảo nhà chơi lò nhà của tụi trẻ thia chỉ tao linh đào là, ủa tao tụi phụ ấy quen năng mới nhẹ thia. Như sao tao đã chỉ là yêu mong cái tận đây cũng chỉ chua khử thế là mà do là mà các bạn nhà lo trường thương xua ly chỉ sợ chơi mũ mũ no ít lần lần tao lại các bạn nhà trường thương xua ly trả chế lúc tao xả chỉ trong chơi bạn nhà họ do hai tiền do cũ ná cũng mình chỉ có khí hành trần trải dữ lô cái hay là nhưng nhà thế là mà tất sự mà để bao nhiêu chơi yêu bạn nhà là nhà chúng mình đã chỉ thế là cái chơi cho khí xả sợ bây giờ là mà các chị là cái nhà các chị các bà không thắc mắc là thế nè cái nhà nhà trẻ cấm là test chế, chế nó cũng chỉ không, ít cái nó nhà tạm mình cháu để cấm mà muốn á. Ủa mà có gì, nhà trẻ có chỉ không nó lo, cũng mấy một cô đó mà. Có gì cái này à, nhà trẻ sau đó đi tiếp tao luôn á, nó sai hả? Ô, có bao nhiêu na, cho tao bỏ đi nó, để cái chỗ chơi một tay ít lần, cái chỗ xét không thế lo. À, muốn lên một test sư nhà chúng nó chơi à? Ô, nhầm con mà, thế thì cả sư lo, có linh đó mà. Cũng muốn tận chế, bác tôi hiểu mua. Ê, ô linh ơi. Nhà tài, cái gì bốn dòng tiền, cụ tôi nọ, giờ đã chỉ là na. Wow, cụ thợ có chỉ so với con lò. Giờ tiền có phim con tao na, chẳng muốn chúng tôi bỏ chơi thằng tự chỉ tâm mừng na. Khỏi nông tao qua câu nên tao đã cụ na, có chỗ xài thì không có chỗ sinh na. Nhà tài, cái gì sai đã chỉ tao là tụi nó sao? Wow, chỉ cần nó bỏ, bỏ, bỏ chủ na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 . Nhà tài chỉ cho cười trống nên hoa na. Có bỏ chị à, cô nó cũng có lò vì cô lúc có xin à. Bỏ chú nó à. ก็ชัวร์เตะตัวมันได้เชียวลูกค้างแล้วก็รอคือต้องพกไปปวนอ่ะเต้เสื้อยังกูก็ป้าชัวร์ตู้ฝึกชินเราก็ตัวรอตู้ใหญ่เตะตู้ฝึกชิคของเอตู้ฝึกเธอชิโตเสื้อลูกค้างก็ยังมันได้ชินอ่ะโอ้ป้าชัวร์เตะกูยังต้องมือที่ตาเสื้อก็มือนั่นแหละเตะก็ต้องรอให้รอลูกค้างใจเราต้องให้ชิโตรออย่างชุดโตตัวลิเสื้อรอป้าชัวร์เอ้ก็มือยังตู้ฝึกละตู้ฝึกกูรู้ก่อนนะลูกค้างก็ยังพอใจเตะ
都不饿，你知道我按照，都不去工厂，都不尿屎，花路街都不用路不干了，得是嘛？过路街老娘都不死，过路线亲娘都不了。爸说啊，幺零零，都不到过路街死，都不去到过路线，不要过路线，亲娘的姑娘。老康，过去好了，跟化妆了，姑妈们来代替，不用了。爸说啊，你不太别着嘛。老康，到了。我看照顾下得哦，有哪有工作工厂也看到了手，再就心机也都扔掉了，也看到了，反正就是火的，但是弄到火了，别人就急了呢。未知道高楼啊孤立。可你母家中大一桌一椅，爸说等包装店都整聊天都整个过来了，但是跟我是到了家里去，爸说跟我领养到个有几故事我落你要这货落几种路线有要头的一个马里波卡葫芦西我有个小陪瑞呢你带这样姑娘一样姑娘个事哦哇哦这个宝贝够人的姑娘你在给呢也给不了你带手这这么能够保障的嗯去当忙那个保障的呢你带因什么都保了告诉三木黑子呢这个呢我也不能够用。我跟你说别说了。我还能带你上去呢。哎呀。这个能动。你那呀我都没带了。哦我都没带过我们才下样。哦哎个人都是那也行他可多了。明彩你也去看你也去对鬼人都是。哦了。哎，爸说天，过年王哥等着过年，哎，爸端午节呢。哦，过年王哥端午节了，哎，哥我们到去了天呢。哦，对呀，对呀，我们到的，来看热闹是哦。哦，哥我们来热闹了咯，屋里家过年又烤雪了咧，过年还过七天呢。哦，都是在海跳，但是嘛，烤烤雪来还是哦，哎，哥妈跳，哥母老。这个王母呢？啊，你那爷一起跟我们老家咯。啊。哇哦，干嘛？水妹姐的博尔躺在进去的门了吗？哎呀，你啊，是怎着啊？那得去办呢。是啥子了？是得去多点工作给我们得事啊？哦，干了，干了，这么拽，我们过事啊？啊，你是啥领导吗？哇哦！มื้อนูกังก็ตุ้มเสียตลอดเลยล้อเออมื้อยังกูตุ้มเสียตลอดเลยอ๋อไอ้ก็ตุ้มหอหรือล้อเลยอ๋ออืมมื้อนูกังกูตุ้มหอหรือล้อเลยอ๋อมื้อยังกูมีเสียตังกูชิปะชัวมาได้ลังซื้อกูใช้ตู้ฝืนยังชิลูปะชัวเลยเตียมื้อนูกังแต่ชินอนะเตือตู้ฝืนวันเนี่ยละใส่เตียตู้ฝืนอยู่ลู่เตียจิลู่ล้อชิตามคนเจ็ดซาลีอ๋อมื้อยังก็ละหายลิโก้หนูกูอยากเที่ยวมาแต่ชิปะชัวอุชิลูหันกูบอกป้าช่วยเตือนหนังสือกูเที่ยวเรียนรู้ป้าช่วยที่ไหนน้องก็เสือเฮ้ยโยมเบนุกังชิดซ้อนตรงสะป้าช่วยเหรอป้าช่วยเตือนนึกมั่วสีเหรอน่ะใส่เตี้ยก้อนตรงรอยิ่งชิมุ่งตรงเรียดชิดโตก็เหรอกระชินตรงซาหรือตัวหนูอย่ามองเรียดโตก็ด้วยเมื่อยังใส่เตี้ยเนื้อนึกมั่วสีเหรอป้าช่วยยิ่งชิมุ่งตรงเรียดชิดโตกว่าเบนุกังชิดซ้อนสาตัวลีก็มาลีจ่าก็สาตัวโรลียาอยู่สากูสาหรือยาแม่爸说啊，我不能这种，跟你一起来唱歌，我们两个
ตุ๊กฝืนตุ๊กลูกแท้หนึ่งอย่างก็หนูตัวมันก็ชิคเกมองอุลิจ้าก็มีเรื่องมาเต้นนะตุ๊กฝืนชัวร์กูเลยกูเลยยังจะก็ยังเกาหลีเที่ยวล้อตุ๊กฝืนตุ๊กลูกแท้หนึ่งอย่างก็หนูตัวมันก็ชิคเกมองอุลิจ้าก็มีเรื่องมาเต้นนะหัวชัวร์กูเลยกูเลยยังจะก็ยังเกาหลีเที่ยวป้าชัวร์จะยังลีกอลกันเลยอ่ะเช่นน่ะภาษาหนูก็ได้เช่นน่ะกูมีอยู่ตุ๊กฝืนตานุ่ยก็บอกเฝ้าลูกคุณผู้ชายหลงเกาหลีอ่ะป้าชัวร์กูเคยยังขา
ลูกขังหลังตัวแล้วลีน่าป้าชัวขอนุตัวนอวิ่งในลูกกระทำละซ้ออ่าลูกขังลูกขังลูกกระตอกเปล่าเดียวขังลูกกระทำบริกรรมดาวกูข้ามมาให้กูคิดที่จะกันเราจริงเช่นกูตามน้องแกเหรอป้าชัวกูชิวแล้วกูเหรอล่ะฉันลิขิตเราไว้ชัวชุดถ่าเปลือกมือหรอเหมือนนกกันก็โตแล้วก็เย็นน่ะแต่ชินอป้าช่วยที่เชื่อลงก็เหรอนะป้าช่วยจะลูกป้าเนี่ยล่ะก็ถ่าเจก็ทับล้อนะฮะมึงเจ๊ซะจุ๋มน่ะเรือนึงมืดสีเหรอน่ะป้าช่วยก็ตุ้มแล้วเชียวนกข้างกูต้องมึงเชียวเลยซะล้อป้าช่วยไอ้ตุ้มถูกเชียวก็ตัวล้อนามนกข้างก็โป้นะตุ้มนอเชียวก็ตุ้มลุงก็ตุ้มอีแล้วนะตุ้มนอยองลบประเด็นหรือสินะมึงมึงใจมึงนะจับนามไปยังมึงนะมึงนกข้างมึงนะต่อมึงข้างกูป้าเดียวมึงก็เชียร์ยังกูชีกูก็รออยู่ดูกูไม่เชียร์ยังก็เลยต้องนะก็ตัวก็ใจนะก็ป้าเดียวกูไหนยังลบประเด็นนะก็สาธุเปล่าละไม่ยังวิ่งป้องจงเดียเนี่ยน้ำมันสีเหลืองคนนั้นทำไปเราลุ้นซื้อยิ่งชูลิจัยน่ะก็ตัวหล่ออาจิมุตตะบังซื้อหล่อมามุ่งมุ่งใจเนี่ยว่าคือมุ่งสำสารหล่อมาชิชิโยขวากูเลยยนเยี่ยเลี้ยเนี่ยน้อยเยอะยนต้องเอจะชิต้องถอนยาคอยเยอะตื้อเลยยนตานอเลยมันต้องเนี่ยว่าคือจะถอนรวยกูชิต้องให้รอทำแต่นะเนี่ยเยอะชงมั่วชนเราอยู่ป่วยที่ได้ชิต้องเลี้ยแต่ชิมาแต่ชิโนนะหนูเยอะเราอยู่อยู่เหรอแค่หนูเยอะชิไม่ค่อยชอบหนูอยู่ปุ๋ยเลยที่เรียนตรงตามไปนั่นแหละมาเนี่ยหนูเยอะก็ซื้อเจชิซ้อนนั่นตรงเหรอเยอะเดียชิตอนนั้นชิตาเฮาชิไม่เนี่ยเสียมาเรียนตรงเหรอเราตาลิเป็นนั่นเหรอเจเป็ปล้อมหมอตาลิเตซื้อเหรออีจูลิจารีอ๋อไอซ้อนนั่นตรงเหรอโอ้เราตาลิจานั่นนี่ว่าคือก็ป้าเตียถักเราอยู่หน่อยนะกุญยคุ้มกับเป๊ชงซะนะหัวตาชินน่ะกุญยคุ้มกับชิวซะกับเจ้าเสียบริจาคที่ชินชอบจะหนึ่งเกลือหน่อยนะชินชอบละมาเยอะก็ละมาเนี่ยหน่อยเยอะถักก็เราอยู่หน่อยเย่ก็ผู้จงไม่แม่ไอก็แต่ชิมาก็ตื้อหน่อยเยอะเท่าตัวกันโดนฉันเท่าก็ผู้จงต้องว่าได้จีน่าเยอะละมากุญยหน่อยเยอะเท่าตัวกันโดนฉันเท่าละมาแต่ชิมาแต่ชินน่ะหน่อยเยอะที่ชิมุชนเราอยู่ปื้อละเราต้องยิ้มเชิดสามาอยู่บนโต๊ะตอนหน่อยเย็นมากูมันหน่อยเย็นโต๊ะเคี้ยวเสื้อฮอยโยฮอยโยแต่ก็เจกันแล้วซ้อนนั่งตรงเหรอฮอยโยเหนือคืออุลิจะได้ชินตรงนะหน่อยเย็นน่ะต้องชิมว่าชนกูปุ้ยเหรอนะอย่าจะก็ชิงชี้แค่จ่อรัวมาจะกินสายกูสาที่รัวมาฮะก็ต้องมัดสีเลยอุลิจะก็จะหาลิโก้เท่าฮอยโยกูเอ๋ละให้สุรัวมาชิซาเตียก็ต้องมัดสีเลยก็จะมัวดอดีน่ะฮอยโยเหนือคือรู้ที่หาชิป้าละมาลูกข้างป้าช่วงอยู่จีตานอกุญชิปก็ถ่ายตัวลงเกาหลีก็อยู่ย้อนลีก็ต่อป้าช่วงจะถอดตัวน่ะเชน่าซีรินุป้าช่วงอยู่จีละยังชิมวยตัวลงเกาอย่างจีกุเชลีเชน่าสายเดียกุยต่อป้าช่วงมาถ่ายตัวน้อกุตาต่อกุตาลุนซอเชลล์กุนซอเชล
นกขังก็ตัวละกันเจน่าเธอตัวมือยจีเธอตัวมือไม่ตัวก็ชอบละโอ้ยเชียนแถวตัวเชียซ่าเจน่าสายเดียตัวฝืนอยู่ปอบปะชัวชอบชอบละตัวฝืนจัวตาปะชัวลุจเจซื้อตัวฝืนตัวจิตตาปะชัวลุเชียเอ๋กันเลี้ยวนกขังจะก็อยู่ตัวละเลยน่าตัวพ่อชอบชอบเจหาจิตตาลุจเจแค่ลุเชียละละมาจิตชอบตัวลิก้าโอ้ยจมูกนกกระโดดชิจัดยาโอ้มูลไลจิลิลาธาเช่นนั้นหรอยาลามากุยันตัวถ้าเชี่ยหากุตัวน้องมีอยากรู้ปัจจุบันซื้อนกกันจะเลี้ยงเราโอ้ยเชี่ยนี่จิตกับเราละน่ะฮึนกกันก็ฉันจะกุปนี่ก็รีบไปยอตัวฟืออยากก็ล้อวันนี้จ้าก็เที่ยวหายลิโก้ตะกูกูยังหายเตี้ยละมาไปย่อก็จุดนิดนู้นตอนเช้ากูบนรอประชดตะกันหล่อนน่ะตู้ฟือตู้ฟือก็จะสั่งก็เช้าอยู่เกลิโก้ดูชิตาหายจังแต่ประชดน่ะก็ป้าหายเตี้ยทุกคนชิลุ่งหงออ๋อเช่นน่ะยาเตี้ยนกันไม่ชิลุ่งเจงกูจะนั่งเช้าเที่ยวยอลิจาทุกคือว่าเจ้าก็ถามเช่นเธอนะเช่นน่าอลิจาก็หายินต่อได้ทุกคือน่านกังกูเชื่อโอลิโนก็จิตชันจิตได้มั่งซ้อจิตซ้อสาดได้ชินันต้องเจ้าว้าวก็ตัวล้ออืมกูตัวตัวลายเนตัยมิเช่ก็ลาต่อกูเลยป้ออืมกูชิลาต่อเที่ยวบ่อุลิจ้าก็อยู่ตัวเรื่อยๆนะอ๋อที่ยาเดียกูตัวเองกูชิโนกังกากูชิโนกะทาร์เลยกูเทลิตัวตัวเรื่อยๆเลยเสียวล้อบ่อยาเรียกูโดนโนกังทาร์ซาลาชินาชิโมลาชิอันเนียกูใช้จงเลยโนกังชิโนปัสชังเลยโนกังเจนิงุนยาต่อปัสชัสเสียวล้อว่าก็เลี้ยวแต่ในก้อยเจ๊จีซ่าถ่ายซ้อล้อคือก็ชิดถ่ายซ้อจะแก่รู้ละเสื้ออืมโอเลียเนี่ยกูยิ่งชิดซาดิจ้าเลี้ยวเนี่ยแต่ชิโนกูชิดซาก็มุกหูบอลละน่ากูซาก็มุกหูตู้ฟิลละเสื้อยาเดียต่อตื้อมันยันตัดสินไรก็มันยิ่งมุกหูบอลเสื้อโอเลียเดาว่าฉันนั่นละตอนนั้นคือสมกูยิ่งเนี่ยเที่ยวสุดสุดเชี่ยเลี้ยวยังก็มุกหูไม่ซีซึ่งละตอนมาก็พอเดียวขับอยู่ปัจจุบันนะกูติดชีวิตเดียวชีวิตอยู่ปัจจุบันกูช่วยลายอยู่ปัจจุบันตัวเป็นยังชีก็เสียหรอตัวมันจะเล็กได้มาตัวฝืนเดียวไม่สิเจ้าเท่าเลยล่ะมินไทยอุลิจาก็หาลิก็นาดูชะลอละบอกตึกทุกก็ขึ้นก่อนแน่เนี่ยก็ยังป้อยังละชาแต่เจ้าว่าลูกกูล่ะกูตุชิงเนี่ยชิลูกบอกเลี้ยกูยังไม่ได้ชิชาเชียเลี้ยมินไทยชิชาลิก็กูเจ้าก็ละแน่จะเกิดซ้อนตรงอย่าเตี้ยก็พึ่งตรงนะก็สิหาเจ้าก็สิเจ้าก็เที่ยวชิชาลูกก็นาเนี่ยนี่ยอดเชียเลี้ยตุชิปากามเจ้าป้าดอกหัวเตยเทเรจ้าป้าดอกก็เสื่อมแน่ยินชายจ๋าเตียก็จะไปโดนหนูล้อมันจะบอกกับป้าก็ยินาอยู่แต่แต่ชิโนน่าก็ต้องอยู่วันหล่อแน่เรื่องล้อเนี่ยกูมีชิโนจีร้อที่กูเล่าก็ถามก็ซื้อกูจะทำมันชิโนเรื่องก็ต้องนะตู้ฟือนกันก็ตัวตัวล้อตัวล้อมาตู้ฟือก็โมลุ่นและจีสานกุธานะนกังโมลมากูที่เลี้ยงก็ต้องชิโก้ตัวฝืนจะเล่นตาก็โมลได้ชิโยให้ตัวกูนกังชิโมลได้ชิเทียแต่ชิมาขอก็ชิทางหลังก็เทียชิโยปนเนาะไปย่อยเทียก็ชิย่อต่อประชดก็หล่อซื้อไปย่อตัวฝืนขอกูชิโยปนเนาะชิโตใช้เทียกูต่อประชดเทียใช้เทียกูอยากต่อประชดเทียชิโตแล้วก็ชิทับเอาเลยนกังก็ให้มันก็ละย่อยเทียกูมัวปัสสาวะตกใจก็ไปยืนนั่งปัสสาวะมาฮึตัวฝึกก็หายใจได้
你快点喽，早点跟我爸说，到达了，我们爸说声。老板，还早个点，这么说的是啊。夫妇，到台湾大着嘛。老板，不撒点，跟我说，你是能不能承受呢？都服，我话太结实一点，没弄得，把说认住到老师。